ఇంగో హాయ్ ఫ్రెండ్స్. ఇంగో మీకు ఊకే ఈ మధ్యలో ఏదో ఫేమస్ అయింది కదా, భూ వ్యాక్సిన్ మంచిది పిలక రానికి. పిలకలు నేనేసి 20 డేస్ అవుతుంది. ఎవ్వి వాడినా పిలకలు రావు. కంపల్సరీ కోడి పెంటనో లేదా బర్రె పెంటనో లగో ఏదో ఒకటి చేస్తా తప్ప ఈ బరోజ్ అనేటివి కూడా గంట గోళీలు కాదు, ఏం కాదు. అవి పురుగులు చచ్చిపోవడానికి ఎర్ర పురుగులు, అవి కొన్ని మంచి పురుగులు కూడా చచ్చిపోతాయి, కొన్ని చెడ్డ పురుగులు చచ్చిపోతాయి. పిలకలు రావడానికి మెయిన్ ప్రధానం ఏంటిదంటే మీరు ఆ బరోజులు, భూ వ్యాక్సిన్‌లు ఇవి మంచి పురుగులకు మంచివి కావచ్చు గానీ, పిలకలు అయితే అవి లఘు జేయంది ఏం రావు. యూరియా, పొటాషు ఇవి చల్లుకుంటే ఏం కాదు. కానీ కంపల్సరీ పొటాష్ మాత్రం చల్లండి. ఇవి అడ్వర్టైజ్‌మెంట్‌కు భూ వ్యాక్సినో అవన్నీ అయితే ఫేక్ కథలే. అవైతే ప్లీజ్ ఫ్రెండ్స్, అవైతే మీకు చెప్పదలుచుకున్నా అంటే నాకు ఎక్స్‌పీరియన్స్ బట్టి ఇవి చెప్తున్నా. ప్లీజ్ సబ్‌స్క్రైబ్, ప్లీజ్ సబ్‌స్క్రైబ్ అండి. నాకు అనత్తలేదు గానీ ప్లీజ్ సబ్‌స్క్రైబ్. సబ్స్క్రైబ్ అయితే చేసుకోండి ఫ్రెండ్స్ ప్లీజ్. బాయ్, టాటా, సీ యూ.